따스한 눈빛 이야기에 오신 걸 환영합니다. 하루를 마무리하는 이 시간 조용히 들으며 잠시 쉬어가세요. 이야기가 마음에 닿았다면 구독과 좋아요로 함께 해주세요. 어느덧 해가 뉘엿뉘엿 산등성이를 넘어가고 있습니다. 하루의 끝을 알리는 주황빛 노을이 강원도 깊은 산골 골짜기를 따스하게 감싸 안는 시간이지요. 이곳은 구름조차 바쁠 것 없다며 쉬어간다는 평화로운 마을입니다. 그 골짜기 끝자락 정겨운 돌담 너머로 만복 할머니의 작은 초가집이 한 채 보입니다. 할머니의 이름은 복이 가득하다는 뜻의 만복입니다. 하지만 정작 할머니는 평생 당신의 복을 챙겨본 적이 없습니다. 맛난 음식이 생기면 앞집 이웃에게 먼저 내밀고 따뜻한 아랫목은 객지에서 온 손님에게 내어주며 늘 나는 괜찮다, 나는 배부르다며 손사래를 치며 살아온 분입니다. 할머니의 인생은 남의 빈자리를 채워주는 일로 가득 차 있었지요. 마당 한편 세월의 때가 묻어 반질반질해진 낡은 평상 위로 대추나무 그림자가 길게 드리워집니다. 바람이 슬쩍 지나갈 때마다 대추나무 잎들이 서로 몸을 비비며 사락사락 속삭입니다. 할머니는 오늘도 그 평상에 앉아 돋보기를 코끝에 걸치고 계시네요. 무릎 위에는 이웃집 점내 할멈의 해진 덮버선이 놓여 있습니다. 할머니는 돋보기 너머로 바늘귀를 겨우 맞추며 혼잣말을 하십니다. 아유, 이 사람도 참. 발 뒤꿈치가 이렇게 구멍이 날 정도로 어딜 그렇게 부지런히 다녔을까? 자식들 밑바지 해준다고 그 먼 장터를 매일같이 오가더니 할머니의 바늘 끝에는 안쓰러운 마음과 정성이 한 땀 한 땀 맺힙니다. 할머니의 손목은 나뭇가지처럼 가늘지만 손마디는 대나무 마디처럼 굵고 단단합니다. 그 손등의 검버섯과 깊은 주름 하나하나에는 할머니가 살아온 파란만장한 세월이 새겨져 있습니다. 젊은 시절 자식들 뒷바라지하느라 찬바람 부는 갯벌에서 꽁꽁 얼어붙은 조개를 캐던 그 새벽의 차가움이 산에서 무거운 땔감을 이고 지며 고개를 넘던 그 고단함이 훈장처럼 박혀있지요. 하지만 할머니는 단 한 번도 당신의 손을 가련하게 여기거나 원망한 적이 없습니다. 오히려 이 손 덕분에 자식들 공부시키고 이 손 덕분에 이웃들 배불리 먹였으니 참 고마운 손이지라며 벙긋이 웃으십니다. 누군가에게 따뜻한 밥 한 끼, 보드라운 양말 한 켤레를 내어줄 수 있다는 것. 그것이 할머니에게는 이 세상 무엇과도 바꿀 수 없는 커다란 보람이자 행복이었습니다. 이제 산골의 어둠은 한층 깊어지고 방 안에 노란 등잔불을 밝힙니다. 낡은 창호지 문 너머로 은은한 달빛이 스며들어 방 안의 정물들을 부드럽게 어루만집니다. 할머니는 고단한 몸을 뉘었지만 오늘도 쉬이 잠이 오지 않습니다. 눈을 감으면 어김없이 마음속 문을 두드리는 손님들이 있기 때문입니다. 어둠 속에서 자식들의 얼굴이 하나둘 떠오릅니다. 서울 나간 큰애는 요즘 사업이 힘들다던데 제때 끼니는 챙겨 먹는지, 목소리가 안 좋더니 어디 아픈 건 아닌지. 또 다른 생각은 막내딸에게 향합니다. 막내는 어린 자식 키우느라 제 몸 축나는 줄도 모르고 살 텐데 애미가 되어보탬이 못 되어 미안하네. 여기에 밤마다 시큰거리는 무릎 통증까지 더해집니다. 비가 오려는지 아니면 세월이 이제 그만 쉬라고 신호를 보내는 것인지 뼈마디가 아릿하게 아파옵니다. 머릿속에는 꼬리에 꼬리를 무는 걱정들이 마치 엉킨 실타래처럼 할머니를 칭칭 감쌉니다. 자식 걱정, 건강 걱정, 그리운 이들에 대한 회한까지. 할머니는 깊은 한숨을 내쉬며 가만히 가슴을 토닥입니다. 괜찮다, 만보가. 괜찮다. 다 지나갈 게다. 다 잘 될 게다. 스스로를 달래는 할머니의 목소리가 고요한 방 안에 낮게 깔립니다. 그렇게 자신을 다독이며 서서히 의식이 아득해질 무렵이었습니다.
갑자기 방 안 가득 신비로운 향기가 퍼져나가기 시작합니다. 그것은 들판의 꽃향기도 산속의 풀향기도 아니었습니다. 아주 깊은 우주 너머 태초의 이슬이 별빛에 씻겨 내려올 때나 날 법한 청량하고도 달콤한 향기였지요. 할머니가 살며시 눈을 뜨니 그곳은 더 이상 좁고 어두운 방 안이 아니었습니다. 발밑에는 솜사탕처럼 폭신하고 하얀 구름이 끝없이 깔려 있고 머리 위로는 보석을 뿌려놓은 듯한 은하수가 찬란한 강물이 되어 유유히 흐르고 있었습니다. 신기하게도 할머니의 몸은 솜털처럼 가벼웠습니다. 평생을 괴롭히던 무릎의 통증도 어깨 위에 내려앉았던 천근만근의 피로도 연기처럼 사라졌습니다. 할머니는 마치 16 소녀 시절로 돌아간 듯 가뿐하게 구름 위를 걸어보았습니다. 그때였습니다. 저 멀리 은하수 너머에서 푸른 빛을 내뿜는 작은 새 한 마리가 날아와 할머니의 어깨 위에 가볍게 내려앉습니다. 파란 새는 지저귀며 말했습니다. 만복 할머니 오시느라 고생 많으셨어요. 저희가 오래전부터 할머니를 기다리고 있었답니다. 오늘은 하늘나라 선녀들이 세상에서 가장 귀한 비단을 짜는 날이거든요. 파란 새의 안내를 따라 도착한 곳은 달빛 비단 공방이라 불리는 거대한 수정 궁전이었습니다. 사방이 투명한 벽으로 되어 있어 사방에서 들어오는 별빛과 달빛이 교차하며 환상적인 무지개를 만들어내고 있었지요. 그런데 공방 한 구석 아주 커다란 배틀 앞에 앉아 있는 어린 선녀의 모습이 보였습니다. 선녀는 고개를 푹 숙인 채 어깨를 들썩이며 울고 있었습니다. 할머니는 특유의 인자하고 느릿한 걸음으로 다가가 선녀의 가녀린 어깨를 포근하게 감싸 안았습니다. 아가야, 어찌 그리 서럽게 눈물을 흘리고 있느냐? 이토록 아름답고 귀한 곳에서 무슨 슬픈 사연이 있길래 그러니? 선녀가 젖은 눈가를 닦으며 대답했습니다. 할머니, 인간 세상에서 올라온 슬픔의 실들이 너무나 무겁고 거칠어서 도저히 비단을 짤 수가 없어요. 실을 한 줄 꺾을 때마다 가슴이 먹먹해지고 실이 자꾸만 툭툭 끊어져서 제 손가락이 온통 상처투성이가 되었답니다. 할머니는 선녀의 앞에 놓인 커다란 실타래를 가만히 살펴보았습니다. 아, 그것은 바로 할머니가 매일 밤 잠 못 이루며 가슴 졸이던 바로 그 근심의 실들이었습니다. 거뭇거뭇하고 표면은 까끌까끌하며 여기저기 회안에 매듭이 지어진 볼품없는 실뭉치들이었지요. 할머니는 빙글에 인자한 미소를 지으며 선녀를 대신해 배틀 앞에 앉았습니다. 오냐, 걱정 말거라. 이런 거친 실 다루는 건 평생을 해온 게 내 일 아니더냐. 엉킨 마음도 잘 달래고 정성을 들이면 고운 꽃길이 되는 법이란다. 할머니는 거친 손마디로 가장 먼저 자식 걱정이라는 이름의 검은 실을 집어들었습니다. 그리고는 마치 갓난아이의 볼을 어루만지듯 아주 부드럽게 실을 쓰다듬으며 배틀에 걸기 시작했습니다. 그래, 내가 내 아들놈, 내 딸년 사랑하는 마음에서 피어난 실이구나. 나 대신 우리 애들 곁을 지키느라 내가 참 고생이 많았다. 이제는 그만 무거운 짐을 내려놓으렴. 정말 신기한 일이 벌어졌습니다. 할머니의 따뜻한 체온과 위로의 말이 닿자마자 시커멓고 거칠던 실이 눈부신 은빛으로 빛나기 시작했습니다. 실의 표면은 비단보다 부드러워졌고 은하수의 빛을 머금어 반짝였습니다. 다음으로 할머니는 내 몸 아픈 걱정과 외로움이라는 실을 집어들었습니다. 내 몸뚱아리야, 70평생 나 데리고 사느라 고생 많았다. 논길 밭길 다니며 나를 지탱해 주느라 얼마나 고단했니. 이제 이 하늘나라 공방에서 시원하게 기운을 차리렴. 너는 참 장하고 귀한 몸이란다. 할머니의 진심 어린 위로가 배틀의 북을 타고 실 사이사이에 스며들 때마다 공방 안은
따스한 황금빛 안개로 가득 찼습니다. 할머니는 밤새도록, 아니 시간의 흐름조차 잊은 채 정성껏 비단을 짰습니다. 그것은 슬픔을 엮어 만든 환희의 비단이었고 근심을 녹여 만든 지극한 평온의 천이었습니다. 마침내 세상에서 가장 길고 아름다운 비단 한 필이 완성되었습니다. 비단 위에는 할머니의 일생이 한 폭의 장엄한 그림처럼 수놓아져 있었습니다. 가난 때문에 눈물 젖은 밥을 먹던 순간은 찬란한 다이아몬드로 화했고, 자식들을 보내고 홀로 눈물 흘렸던 밤들은 맑고 깨끗한 은하수 샘물로 변해 있었습니다. 선녀들은 놀라운 광경의 말을 잇지 못하며 그 귀한 비단을 커다란 보따리에 정성껏 담았습니다. 할머니, 이제 이 보따리를 다시 세상으로 돌려보낼 시간이에요. 하지만 할머니가 만져주신 덕분에 이제 이것은 더 이상 무거운 근심이 아니랍니다. 세상에서 가장 가벼운 축복의 씨앗이 되었어요. 할머니는 선녀들과 함께 구름의 가장 높은 끝자락으로 향했습니다. 발 아래로는 아득하게 인간 세상의 마을들이 평화롭게 잠들어 있는 모습이 보였습니다. 할머니는 깊은 숨을 한번 들이마신 뒤 보따리의 매듭을 천천히 풀고 하늘 아래로 힘껏 던졌습니다. 보따리가 공중에서 활짝 펼쳐지는 순간 그 안에서 수천 수만 마리의 하얀 나비들이 날아올랐습니다. 비단 조각 하나하나가 날개가 되어 지상으로 사뿐사뿐 내려앉았습니다. 한 조각은 할머니의 아들이 잠든 방 창가에 내려앉아 세상에서 가장 포근한 이불이 되어주었습니다. 또 한 조각은 병실에서 통증에 신음하는 환자의 이마에 닿아 시원한 약손이 되어주었지요. 어떤 조각은 외로운 독거노인의 꿈속으로 들어가 그리운 어머니의 따뜻한 손길이 되어주었습니다. 할머니의 근심이 변하여 세상 모든 이들의 위로가 된 것입니다. 모든 것을 비워낸 할머니의 가슴 속에는 이제 단 하나의 걱정도 남아있지 않았습니다. 그저 맑은 달빛과 시원한 바람만이 가득 차 있었지요. 할머니는 허공을 바라보며 나지막이 읊조렸습니다. 아이고 시원하다. 이제야 내 마음이 구름처럼 홀가분하구나. 선녀는 고마움의 눈물을 글썽이며 할머니에게 마지막 선물로 작은 옷그릇에 담긴 맑은 이슬 차 한 잔을 건넸습니다. 할머니, 평생 남을 위해 사느라 고생 많으셨어요. 이제 당신의 영혼을 위해 이 차를 드시고 평안히 쉬세요. 차 한 모금이 목을 타고 넘어가자 할머니의 온몸이 아주 따뜻하고 보드라운 솜니불에 감싸이는 기분이 들었습니다. 마치 어머니의 태중으로 돌아간 듯 혹은 가장 평화로운 숲속 한가운데 누워있는 듯 할머니는 깊고 깊은 아주 달콤한 잠의 나라로 빠져들었습니다. 자, 이제 할머니의 꿈이 서서히 마무리되고 있습니다. 먼 곳 산등성이 너머에서 새벽을 깨우는 산새들의 노랫소리가 아주 작게, 아주 멀리서 들려옵니다. 할머니는 이제 세상에서 가장 가벼운 몸으로 따뜻한 아랫목에서 눈을 뜰 준비를 하실 겁니다. 이 이야기를 듣고 계신 당신의 머리맡에도 우리 만복 할머니가 밤새 정성껏 짠 비단 한 조각이 살포시 내려앉았습니다. 오늘 하루 당신을 괴롭혔던 그 무거운 짐들, 자식 걱정, 돈 걱정, 앞날에 대한 불안과 건강에 대한 염려들, 그 모든 것을 이제 저 하늘나라 공방의 배틀에 맡겨두세요. 당신의 근심은 사실 당신이 삶을 너무나 소중히 여기기 때문에, 사람들을 너무나 사랑하기 때문에 생긴 아름다운 실타래들입니다. 이제 그 실들을 풀어내어 평화의 비단으로 바꿀 시간입니다. 창밖의 달림도 밤하늘의 고요한 별들도 당신이 이 밤 아무 걱정 없이 평안하기를 간절히 기도하고 있습니다. 내일 아침 눈을 뜰 때는 만복 할머니처럼 가벼운 마음과 환한 미소로 깨어나실 겁니다. 이제 모든 생각을 내려놓으세요. 어깨에 힘을 빼고
발끝까지 이완되는 것을 느껴보세요. 호흡을 깊게 들이마시고 아주 천천히 내뱉습니다. 따뜻하고 포근한 어둠 속에서 당신만의 평화로운 숲으로 천천히 걸어 들어갑니다. 당신은 오늘 하루도 참으로 애쓰셨고 충분히 잘 해내셨습니다. 그것만으로도 당신은 참 귀한 사람입니다. 고맙습니다. 사랑합니다.